أعوذ بالله من الشيطان الرجيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر، يريد الله بكم اليسر ولا يريد بكم العسر، ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. ރަމަޟާން މަހަކީ އެމަހެއްގަ ޤުރުއާން ބާވާލެއްވި މަހެއް. އެ ޤުރުއާން ބާވާލެއްވީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއް ކަމުގައްޔާއި، ހިދާޔަތާއި، ޙައްޤާއި ބާޠިލު ވަކިކޮށްދެނިވި ހެކިތަކެއް ކަމުގައި. ފަހެ ތިޔަބައިމީހުންގެ ތެރެއިން އެމައްސަރުގަ ޙާޟިރުވެ ހުރެއްޖެ މީހާ އެމަހުގެ ރޯދަ ހިފާހުށިކަމެއް. އަދި ބަލިވެ އުޅޭ މީހާ ނުވަތަ ދަތުރެއްގެ މަތީގައިވާ މީހާ އެމައްސަރުގެ ރޯދަ ދޫކޮށްލާފިނަމަ، އެހެން ދުވަސްތަކަކުން އެ އަދަދު ހަމަކުރުން ހުއްޓޭ. ﷲ ތިޔަބައިމީހުންނަށް ލުއި ފަސޭހަކަން އިރާދަ ކުރައްވަތޭ. އަދި ދަތި އުނދަގޫ ގޮތް ތިޔަބައިމީހުންނަކަށް އިރާދައެއް ނުކުރައްވަތޭ. މިކަންތައްތައް މިގޮތަށް ކަނޑައަޅުއްވާފާ ވަނީ ތިޔަބައިމީހުން އެމައްސަރުގެ ދުވަސްތަކުގެ އަދަދު ފުރިހަމަ ކުރުމަށްޓަކައި. އަދި ތިޔަބައިމީހުންނަށް ތެދުމަގު ދެއްކެވި ކަމުގެ މައްޗަށް ﷲ އަށް ތަކްބީރު ކިޔާ އުޅުމަށްޓަކައި. އަދި ތިޔަބައިމީހުން އެކަލާނގެ ޝުކުރުވެރިވުމަށްޓަކައި.